పైనీర్ కంపెనీ సబ్బూఫర్. ఓకే, మీకు పైనీర్ లోగో కూడా కనిపిస్తుంది కదా. మోడల్ నెంబర్ చూపిస్తాను చూడండి. సో కనపడుతుందా మీకు? ఓకే, TS-W306C. అండ్ నెక్స్ట్ వచ్చేసి 1000 వాట్స్ సబ్బూఫర్. మనకు మాక్సిమం RMS పవర్ వచ్చేసి 400 వాట్స్ ఉంటుంది. 4 ohms ఇంపెడెన్స్, సింగిల్ వాయిస్ కాయిల్, ఇది డ్యూయల్ వాయిస్ కాయిల్ కాదు. అండ్ మేడ్ ఇన్ మెక్సికో ఫ్రెండ్స్, ఇది మేడ్ ఇన్ చైనా కాదు. నేను దీన్ని ఎంక్లోజర్లో ఫిట్ చేసి దీని బేస్ పర్ఫార్మెన్స్ కూడా నేను మీకు చూపిస్తాను.